హలో వ్యూయర్స్, వెల్కమ్ టు బీజీఎస్ క్లాసెస్. ఈ రోజు వీడియోలో మనం ఏపీ హైకోర్టుకి సంబంధించి స్టెనోగ్రాఫర్, టైపిస్ట్ అండ్ కాపీస్ట్ పోస్టులకి ఎవరైతే ఎగ్జామ్ అటెండ్ అయ్యారో మీకు సెకండ్ లెవెల్గా స్కిల్ టెస్ట్ అనేది ఉంటుంది. ఇది అందరికీ తెలిసిందే. సో ఈ యొక్క స్కిల్ టెస్ట్కి సంబంధించి మనకి మాక్ టెస్ట్ అనేది ఒకటి ఉంటుంది. ఈ యొక్క మాక్ టెస్ట్ అయిన తర్వాత మెయిన్ టెస్ట్ ఉంటుంది అనమాట. సో ఇవి రెండిట్లో అసలు మీరు ఏ రూల్స్ ఫాలో అవ్వాలి, క్వాలిఫైయింగ్ మార్క్స్ ఎంత ఉంటాయి, ఏ రేషియోలో తీసుకుంటారు, మెరిట్ అనేది ఎలా తీసుకుంటారు అనేది ఈరోజు వీడియోలో చూద్దాం. సో దీనికంటే ముందు మీరు తెలుసుకోవాల్సిన పాయింట్ ఏంటి అంటే, ఈ యొక్క పోస్టులకి అప్లై చేసిన వాళ్ళకి డెఫినెట్గా మీ దగ్గర ఈ యొక్క టైప్ రైటింగ్కి సంబంధించి సర్టిఫికేట్ అనేది ఉండాలన్నమాట, అలాంగ్ విత్ యువర్ ఎడ్యుకేషన్ క్వాలిఫికేషన్ సర్టిఫికేట్. సో ఇది రెడీగా పెట్టుకోండి. బికాస్ ఆ టైంకి మీకు లేదు అంటే మీకు ఈ యొక్క సర్టిఫికేట్ కంటే కూడా ఇంపార్టెంట్గా ఈ సర్టిఫికేట్ ఉందా లేదా అనేది చూస్తారు. కాబట్టి స్టెనోగ్రాఫర్ పోస్ట్కి ఎవరైతే అప్లై చేశారో మీ యొక్క ఇంటర్మీడియట్ ఎగ్జామినేషన్ సర్టిఫికేట్తో పాటు ఏపీ గవర్నమెంట్ టెక్నికల్ ఎగ్జామినేషన్కి సంబంధించి టైప్ రైటింగ్లో హయ్యర్ గ్రేడ్ క్వాలిఫికేషన్ సర్టిఫికేట్ అనేది మీ దగ్గర ఉండాలి. ఇఫ్ ఈ ఒక్కటి హయ్యర్ గ్రేడ్ది లేదు అంటే లోయర్ ఉన్నా కూడా పర్వాలేదు అనమాట. బట్ లోయర్ ఎప్పుడు సెలెక్ట్ చేసుకుంటారు అంటే ఈ యొక్క హయ్యర్ గ్రేడ్ క్వాలిఫికేషన్ సంబంధించి క్యాండిడేట్స్ కనుక మెరిట్ లిస్ట్లో లేరు అన్నప్పుడు లోయర్ గ్రేడ్ ఉన్నటువంటి క్యాండిడేట్స్ని సెలెక్ట్ చేసుకోవడం జరుగుతుంది. ఇది మనకి అఫీషియల్ నోటిఫికేషన్లో ఇవ్వడం జరిగింది, రైట్. మరి నెక్స్ట్ వచ్చేసి టైపిస్ట్ అనమాట. మరి టైపిస్ట్ వాళ్ళకి ఏమి ఉండాలి అంటే ఎడ్యుకేషన్ క్వాలిఫికేషన్ వచ్చేసి ఫస్ట్ బ్యాచిలర్స్ డిగ్రీ సర్టిఫికేట్ ఉండాలి. నెక్స్ట్ వచ్చేసి ఏపీ గవర్నమెంట్ టెక్నికల్ ఎగ్జామినేషన్కి సంబంధించి అయితే హయ్యర్ గ్రేడ్ మాత్రమే ఇచ్చారు. ఇది లేకపోతే లోయర్ గ్రేడ్ వాళ్ళని తీసుకుంటాము అని కూడా మనకి నోటిఫికేషన్లో మెన్షన్ చేయలేదు. కాబట్టి హయ్యర్ గ్రేడ్ ఉన్న వాళ్ళు మాత్రమే దీనికి ఎలిజిబుల్. నెక్స్ట్ వచ్చేసి కాపీస్ట్ అనమాట. కాపీస్ట్కి కూడా సేమ్ లైక్ స్టెనోగ్రాఫర్ అనమాట. బట్ ఎడ్యుకేషన్ క్వాలిఫికేషన్ వచ్చేసి గ్రాడ్యుయేషన్ ఉండాలి. అలాగే టైప్ రైటింగ్ సంబంధించి సర్టిఫికేట్ హయ్యర్ ఉంటే చాలా వరకు బెటర్, వీళ్ళనే ఫస్ట్ కన్సిడర్ చేస్తారు. ఇఫ్ హయ్యర్ గ్రేడ్ సర్టిఫికేట్ కనుక లేదు అంటే లోవర్ గ్రేడ్ ఉన్నటువంటి సర్టిఫికేట్ క్యాండిడేట్స్ ఎవరికైతే ఉంటుందో వీళ్ళని సెకండ్ ప్రిఫరెన్స్గా తీసుకోవడం జరుగుతుంది, రైట్. నెక్స్ట్ వచ్చేసి స్కిల్ టెస్ట్ అనమాట. సో ఈ యొక్క స్కిల్ టెస్ట్ వచ్చేసి కాపీస్ట్ అండ్ టైపిస్ట్ వాళ్ళకి ఒకలాగా ఉంటుంది, అలాగే స్టెనోగ్రాఫర్ వాళ్ళకి ఒకలాగా ఉంటుంది అనమాట. సో స్టెనోగ్రాఫర్ వాళ్ళ గురించి అయితే కంప్లీట్ డేటా అనేది లేదు కాబట్టి ఇన్స్టెడ్ ఆఫ్ గివింగ్ ఇన్కరెక్ట్ డేటా, నేను కరెక్ట్ డేటా వచ్చిన తర్వాతనే వీడియో చేసి మీకు చెప్పడం జరుగుతుంది. ఫర్ నౌ కాపీస్ట్ అండ్ టైపిస్ట్ వాళ్ళ డేటా అయితే ఇస్తాను. మరి దీన్ని ఎలా తీసుకుంటారు రేషియో అంటే, మీరు మొన్న ఒక ఎగ్జామ్ అనేది రాశారు, కంప్యూటర్ బేస్డ్ టెస్ట్ అనేది ఫస్ట్ స్టేజ్ మీరు కంప్లీట్ చేసుకున్నారు. ఇది ఓన్లీ మీకు క్వాలిఫైయింగ్ మాత్రమే, ఇది మీ మెరిట్లో కన్సిడర్ చేయబడదు. ఇది మెయిన్ పాయింట్. మరి రాసిన అందరిలో నుంచి ఎంతమందిని తీసుకుంటారు అంటే ఒక్కొక్క పోస్ట్కి 3 మెంబర్స్ని తీసుకోవడం జరుగుతుంది. అంటే 1:3 రేషియోలో స్కిల్ టెస్ట్కి కీబోర్డ్ అనేది ఒక్కోసారి సరిగా వర్క్ అవ్వదు, లేదా సిస్టంలో ఏమైనా ప్రాబ్లం ఉండొచ్చు. అంటే సిస్టమ్ ఆఫ్ అయిపోవడం కానీ, ఆటోమేటిక్ ఆఫ్ అయిపోవడం, స్క్రీన్ ఆఫ్ అయిపోవడం, ఇలాంటి కొన్ని ప్రాబ్లమ్స్ అనేవి ఉంటాయి. కాబట్టి మీకు ఫస్ట్ మాక్ టెస్ట్ నిర్వహించడం జరుగుతుంది అనమాట. 30 మినిట్స్కి మాక్ టెస్ట్ నిర్వహిస్తారు. ఏం పర్లేదులే, సిస్టమ్ బాగానే పనిచేస్తుంటుంది అని మాత్రం మీరు నెగ్లెక్ట్ చేయొద్దు. బికాస్ వన్స్ ఈ యొక్క మాక్ టెస్ట్ అనేది కంప్లీట్ అయిపోయిన తర్వాత మీకు మెయిన్ ఎగ్జామ్ స్టార్ట్ అయిన తర్వాత టెక్నికల్ ఇష్యూ అరైజ్ అయింది నాకు అని చెప్తే వాళ్ళు దాన్ని కన్సిడర్ చేయరు. మీరే మీ చేతులారా మీ యొక్క ఆపర్చునిటీని పోగొట్టుకున్నట్లు అవుతుందన్నమాట. సో దట్ ఈస్ వై మాక్ టెస్ట్ అనేది నిర్వహించినప్పుడు 30 మినిట్స్ మీరు సిస్టంలో ఏదో ఒకటి టైప్ చేస్తూనే ఉండండి. మీకు ప్రాక్టీస్ అయినట్లు ఉంటుంది. అలాగే ఏమైనా ఎర్రర్స్ ఉన్నాయి అంటే మీరు వాళ్ళకి ఇన్ఫార్మ్ చేస్తే న్యూ సిస్టమ్ ఆర్ న్యూ కీబోర్డ్తో మీకు రీప్లేస్ చేయడం జరుగుతుంది అనమాట. ఇది మాక్ టెస్ట్ కండక్ట్ చేసినప్పుడు మీరు చేయాల్సినటువంటి పని. మరి నెక్స్ట్ వచ్చేసి మెయిన్ ఎగ్జామ్ అనమాట. మరి మెయిన్ ఎగ్జామ్ ఎలా ఉంటుంది అంటే, మెయిన్ ఎగ్జామ్ ఓన్లీ 10 మినిట్స్ ఉంటుంది, మాక్ టెస్ట్ 30 మినిట్స్ ఉంటుంది. డ్యూరేషన్ నేను కరెక్ట్గానే చెప్తున్నాను. మెయిన్ ఎగ్జామ్ ఓన్లీ 10 మినిట్స్ మాత్రమే ఉంటుంది. కంటెంట్ అనేది మీకు హార్డ్ కాపీ ఇవ్వడం జరుగుతుంది. ఎన్ని వర్డ్స్ ఇస్తారు అంటే 500 వర్డ్స్ పారాగ్రాఫ్లో ఇవ్వడం జరుగుతుంది. ఈ పారాగ్రాఫ్లో మీకు అన్నీ ఉంటాయి అనమాట. లైక్ ఫుల్ స్టాప్స్ కావచ్చు, కామాస్ కావచ్చు, పంక్చువేషన్స్, కాలన్స్ కావచ్చు, ఇలాంటి పంక్చువేషన్ మార్క్స్ అన్నీ ఇవ్వడం జరుగుతుంది. అలాంగ్ విత్ దిస్ పారాగ్రాఫ్. ఒకే ఒక పారాగ్రాఫ్ ఇస్తారా అని కూడా మనం చెప్పలేము. ఒక పారాగ్రాఫ్ ఇవ్వచ్చు, 2 పారాగ్రాఫ్లు ఇవ్వచ్చు, 3 పారాగ్రాఫ్లు ఇవ్వచ్చు. 500 వర్డ్స్లో మీకు ఈ యొక్క పారాగ్రాఫ్ని ఇవ్వడం జరుగుతుంది. మరి ఎన్ని మార్క్స్ కండక్ట్ చేస్తారు అంటే 50 మార్క్స్కి ఈ యొక్క టెస్ట్ అనేది కండక్ట్ చేయడం జరుగుతుంది. ఇంగ్లీష్ లాంగ్వేజ్లో ఈ యొక్క పారాగ్రాఫ్ మీకు ఇస్తారు. మీ యొక్క వర్డ్ లిమిట్ అనేది ఎంత ఉండాలి అంటే పర్ మినిట్ వచ్చేసి 45 వర్డ్స్ అనేది మీరు టైప్ చేయగలగలదు అనమాట. అదే 45 వర్డ్స్ పర్ మినిట్ అనమాట. 45 వర్డ్స్ పర్ మినిట్ మీరు టైప్ చేస్తేనే ఈ యొక్క స్పీడ్ అండ్ అక్యురసీ అనేది మీరు తీసుకోగలుగుతారు. మరి మాకు మిస్టేక్స్ జరిగితే ఏమైనా మేము ఏం చేసుకోవచ్చు అంటే, మిస్టేక్స్ జరిగితే మాత్రం ఎవరు ఏం చేయలేరండి. మీరు గుర్తుపెట్టుకోవాల్సిన ఇంపార్టెంట్ పాయింట్ ఏంటి అంటే, బ్యాక్ స్పేస్ అనేది వర్క్ చేయదు ఈ యొక్క స్కిల్ టెస్ట్ అనేది మీరు అటెండ్ అయినప్పుడు. మిస్టేక్ జరిగింది అంటే అది మిస్టేక్గానే ఉండిపోతుంది. బికాజ్ ఈ యొక్క మిస్టేక్స్కే మీకు నెగిటివ్ మార్కింగ్ కూడా ఉంటుంది. ఇందులో నెగిటివ్ మార్కింగ్ ఉండదు అని మీరు అనుకోవద్దు. ఎన్ని మిస్టేక్స్ అయితే చేశారో అన్ని మిస్టేక్స్కి నెగిటివ్ మార్కింగ్ కూడా కన్సిడర్ చేసి మార్క్స్ అనేది మైనస్ చేయడం జరుగుతుంది. అందుకే మీకు
నెగిటివ్ బ్యాక్ స్పేస్ ఆప్షన్ అనేది ఏదైతే ఉంటుందో ఆ బటన్ అనేది పనిచేయదు. దట్ ఈస్ వై చాలా జాగ్రత్తగా మీరు ప్రాక్టీస్ చేయండి. ప్రాక్టీస్ చేస్తే అక్కడ మిస్టేక్స్ లేకుండా చూసుకోవచ్చు అనమాట. ఇది మెయిన్ ఎగ్జామ్కి సంబంధించి డీటెయిల్స్, రైట్. నెక్స్ట్ వచ్చేసి క్వాలిఫైయింగ్. మరి క్వాలిఫైయింగ్ వేరు, మెరిట్ వేరు, ఇవి రెండింటికి డిఫరెన్స్ అనేది చూసుకోవాలన్నమాట. జనరల్గా క్వాలిఫైయింగ్ అనేది ఎంత ఉంటుంది అంటే ఇందాక మనం చూసినట్లు 50 మార్క్స్కి మీకు స్కిల్ టెస్ట్ అనేది కండక్ట్ చేస్తారు. క్వాలిఫై అవ్వాలి అంటే ఓసీ క్యాండిడేట్స్ 40% మార్క్స్ తెచ్చుకోవాలి, అంటే 20 మార్క్స్ అనేది తెచ్చుకోవాలి. బీసీ క్యాండిడేట్స్ 35% మార్క్స్ తెచ్చుకోవాలి. ఎస్సీ ఎస్టీ క్యాండిడేట్స్ 30% ఆఫ్ ది మార్క్స్ అనేది తెచ్చుకోవాలి. మరి ఈ యొక్క క్వాలిఫైయింగ్ అయిపోయాం, మాకు 20 మార్క్స్ వచ్చేసాయి అంటే మాకు జాబ్ వచ్చినట్లా అంటే అస్సలు కానే కాదు. ఇది ఓన్లీ క్వాలిఫైయింగ్. క్వాలిఫైయింగ్ వేరు, మెరిట్లో రావాల్సినటువంటి కట్ ఆఫ్ మార్క్ వేరు. ఓకేనా. ఇదే మీకు ఫైనల్ టెస్ట్ అనమాట. మీకు ముందు జరిగిన కంప్యూటర్ బేస్డ్ ఎగ్జామ్ ఏదైతే ఉందో అది క్వాలిఫైయింగ్లోకి వస్తుంది, దానిలో అందరూ క్వాలిఫై అవుతారు. బట్ దీనిలో ఎవరికైతే ఎక్కువ మార్క్స్ వస్తాయో, అంటే ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీ యొక్క 10 minutes టెస్ట్ అయిపోయింది అనుకోండి, అయిపోయిన తర్వాత ఏం చేస్తారు అంటే మీకు కరెక్ట్గా ఎవరైతే టైప్ చేశారో దాన్ని చూడడం జరుగుతుంది అనమాట. అంటే బ్యాక్ స్పేస్ కావచ్చు, పంక్చువేషన్స్ కావచ్చు, క్యాపిటల్ లెటర్స్ కావచ్చు, పారాగ్రాఫ్ వర్డ్ స్పేసింగ్ కావచ్చు, ఇవన్నీ వాళ్ళు చూడడం జరుగుతుంది అనమాట. మిస్టేక్స్ అనేవి మీరు కరెక్ట్ చేసుకోవడానికి ఉండదు కాబట్టి ఎవ్రీ మిస్టేక్కి నెగిటివ్ మార్కింగ్ ఉందన్నాం కదా, సో ఆ నెగిటివ్ మార్క్స్ని కట్ చేస్తారు. నెగిటివ్ మార్క్స్ని కట్ చేసిన తర్వాత మీకు వచ్చేవే మీ యొక్క ఫైనల్ మార్క్స్ అనమాట. ఈ మార్క్స్లో ఎవరైతే హైయెస్ట్ ఉంటారో ఆ హైయెస్ట్ నుంచి వచ్చిన వాళ్ళని షార్ట్ లిస్ట్ చేసి 1:1 రేషియోలో తీసుకొని డాక్యుమెంట్ వెరిఫికేషన్కి పిలవడం జరుగుతుంది. ఇది జరిగేటువంటి ప్రాసెస్. దట్ ఈస్ వై అందుకే చెప్తున్నాను, ఎవరైనా ఇంకా ఈ యొక్క ఎగ్జామ్స్కి మీరు షార్ట్ లిస్ట్ అవుతారు, అప్లై చేసుకున్నాము, డెఫినెట్గా మాకు మార్క్స్ క్లియర్ అయ్యాయి అనుకుంటే మిస్టేక్స్ లేకుండా ప్రాక్టీస్ చేయడం ట్రై చేయండి. ఇప్పటి నుంచే బ్యాక్ స్పేస్ మనకు నార్మల్గా మన సిస్టమ్స్లో వర్క్ అవుతుంది కాబట్టి బ్యాక్ స్పేస్ అనేది మీరు ఇప్పటి నుంచి యూస్ చేయకుండా ప్రాక్టీస్ చేయడం చేయండి. దట్ ఈస్ హౌ యూ కెన్ ప్రాక్టీస్ మోర్ అనమాట. మీరు అక్కడ ఎలా చేస్తామో ఇప్పుడు కూడా అలానే ప్రాక్టీస్ చేస్తేనే మీకు అది ఎక్కువ ప్రాక్టీస్ అనేది అవుతుంది. దట్ ఈస్ వై బ్యాక్ స్పేస్ అనేది ఇప్పటి నుంచే యూస్ చేయకుండా ప్రాక్టీస్ చేయండి. ఓకే. సో దిస్ ఈజ్ ఆల్ అబౌట్ స్కిల్ టెస్ట్ ఆఫ్ టైపిస్ట్ అండ్ కాపీస్ట్ గురించి మీకు డీటెయిల్స్ అన్ని కంప్లీట్గానే ఇచ్చాను అనుకుంటున్నాను. ఇంకా ఏమైనా డౌట్స్ ఉన్నాయి అంటే డూ కమెంట్ ఇన్ ద కమెంట్ సెక్షన్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ అండ్ సబ్స్క్రైబ్ ఫర్ మోర్ అప్డేట్స్. సీ యూ ఆల్ టుమారో.